Assam Sribhumi hangkorni Along nogo hangkor police ni twidulmung bai achomsa abhiyan khlaiwi naitugwi manjakha kainwi chisiku mobile phone no khobwi talbidal hamya manwi khwnwi. Phatimungno twi koktwmani bisingtwi sawi mankha, aswk Sribhumi hangkorni SP ni twidulmung bai kaisa abhiyan khlaiwi Sribhumi hangkor Along nok bisingo kainwi chisiku mobile phone no khobwi talbidal hamya manwi khwnwi naitugwi manjakha. Phatimungno twiwi swngmung kasaka, bahai khe Along nok bisingo aswk kwbangma mobile phone sokphaikha hinwi. Abai kheno phatimungno twi kok sanani thangwi nangkha hinkhe Along nogo barjao tongnairokni sakao bo kwrak naikolmung rwjaknai hinwi saka hangkorni SP. যোৱাকালি ৰাতি আমাৰ গোপন সূত্ৰৰ পম খেদি শ্ৰীভূমি ডিষ্ট্ৰিক্ট জেলত আমি এটা অপাৰেশ্যন চলাওঁ। সেই অপাৰেশ্যনত আমি 29টা মোবাইল ফোন, আপোনাৰ 15টা চাৰ্জাৰ, এটা হুক্কা ষ্টেণ্ড, ব্লেডৰ বক্স আৰু আপোনাৰ চিজাৰ, যিটো আপোনাৰ কেঁচি বুলি কয়, তাৰপিছত আপোনাৰ নাইফ আৰু হেডফোন সাতটামান আমি উদ্ধাৰ কৰিব সক্ষম হৈছোঁ। তে এই আপোনাৰ লগত কেইটা বজাত এই ইনচিডেণ্ট? আমি গোটেই অভিযানটো ষ্টাৰ্ট কৰিছিলোঁ 8:30 মানৰ পৰা আৰু 2 ঘণ্টা জুৰি আমাৰ অভিযানটো চলিছিলে। গোটেই জেলৰ গোটেইকেইটা ৱাৰ্ড আমি চোৱা হ'ল ভালধৰণে। ভালধৰণে গোটেইখিনি চাই মেলি আমাৰ অপাৰেশ্যনটো কনক্লুড কৰিলোঁ আমি এইখিনি গোটেই সামগ্ৰী পাই। ইয়াত আঁৰত কোন জড়িত আছে বুলি ভাবে? সেইটো আমি তদন্ত কৰিলে ভালদৰে ওলাব। আমি গোটেইখিনি বস্তু তদন্ত কৰি আছোঁ। আপোনাৰ এই কিমান দিন ধৰি এইটো চলি আছে বুলি ভাবে? বস্তু কোৱাণ্টিটি যথেষ্ট, 29টা মোবাইল পাইছোঁ আমি, গতিকে এইটো এটা চিন্তনীয় বিষয়। আমি ফাৰ্ডাৰ ইনভেষ্টিগেশ্যন কৰিলেহে একজেক্ট তথ্যটো আপোনালোকক দিব পাৰিম। Patimungno twi kwrak naikolmungni bisingtwi chaitugwi naitugmung ongkhorjak tabuk police. Bureau Report, Chini Khorang.